เพื่อนๆ การทำคลิปให้ขยันอดทนเด้อค่ะ บ่ว่าช่องของเฮาสิเกิดอิหยังขึ้นก็ให้สู้ๆ ค่ะ ขอเป็นกำลังใจ ทำคลิป มันกะทุกอย่างเฮาก็อยากสร้างรายได้ ทุกอย่างเฮาก็อยากได้เหรียญในอากาศ แต่ว่ามันก็ยากสำหรับเฮาเนาะค่ะ มันบ่ง่ายเหมือนที่เราคิด มันไม่ง่ายเหมือนที่เราพูดเด้อค่ะ ฉะนั้นทุกคนต้องสู้เอา ยายขันทองขอเป็นกำลังใจ คลิปของเฮาออกมาแต่ละคลิปมันกะบ่เหมือนกัน มันเกี่ยวกับยอดผู้ชมอยู่เด้อค่ะ เซ็นสิขยับก็ได้ ทุกวันนี้โอ้ย ระบบเข้มงวด บ่ว่าสิฉายหนังออกไปเรื่องอะไร ทำออกไปแต่ละคลิปเป็นหนังเป็นละครทุกเรื่อง บ่ว่าภาพนิ่ง บ่ว่าคลิปยาวคลิปสั้น พูดคุยไป ระบบเพิ่นกะบ่ดัน ยายขันทองก็เลยเงียบๆ ไปนำแหน่ เพราะฉะนั้นก็ได้ออกมาพูดมาคุยกับพี่น้องว่า สู้ สู้ ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่นเด้อค่ะ ยายขันทองว่า พี่น้องสิเป็นคือยายขันทองบ่ ช่องยายขันทองหั่น เหรียญบ่ไหลเด้อค่ะ ขยับตั้งแต่เซ็นค่ะ ยังดีเพิ่นยังให้วันละเหรียญอยู่นี่ เดือนนี้ล่ะ เหี้ยว ยายขันทองทำตั้งแต่เดือนที่ผ่านมาเนาะ นี่ก็เริ่มต้นของวันที่ 1 เดือนใหม่แล้วค่ะ เดือนใหม่แล้วค่ะ วันที่ 1 แล้ว ยายขันทองกะเริ่มสิทำคลิปไปไว้กินเดือนหน้า ไม่รู้จะได้หรือไม่ได้ เดือนที่ผ่านมาเหี้ยวค่ะ ทำคลิปเพิ่งจะได้ 11 เหรียญ เดือนทั้งเดือน ยายขันทองก็งงกับการระบบเพิ่นให้ยายขันทองอยู่ 7 เหรียญก็หายไปเลย บ่ได้คืนมา ฉะนั้นสู้คือเก่านั่นล่ะค่ะ แล้วแต่ทางคุณพี่เพิ่น ระบบเพิ่นสิเมตตาสงสารเฮาเนาะค่ะ เงินมันก็บ่แม่นเงินเฮา เงินก็บ่แม่นเงินเฮา เงินเพิ่นพุ้น เพิ่นเป็นผู้ดูคลิปเฮา ตรวจสอบของเฮาว่าคลิปเฮาสิเป็นจั่งใดแหน่ เซ็นขยับก็ 100 เซ็นจั่งเป็นเหรียญ 100 เหรียญจั่งสิได้เบิก แต่ว่ายายขันทอง 70 80 ได้เบิก แต่ที่ไหนได้ เดือนที่ผ่านมาได้แค่ 10 เหรียญ ยายขันทองกะยังสู้คือเก่านั่นล่ะค่ะ เดือนนี้ก็จะเริ่มต้นแล้วค่ะ เริ่มต้นของวันที่ 1 กะบ่ม่อมเหรียญคือเก่านั่นล่ะค่ะ วันละเหรียญให้คิดเบิ่งค่ะ เดือนหนึ่งมี 30 วันเนาะค่ะ เดือนที่ผ่านมาจั่ง 31 วัน สู้ๆ เอาเด้อค่ะพี่น้อง ยายขันทองขอเป็นกำลังใจให้ทุกคนค่ะ ได้บ่ได้เฮาก็สู้ ไหนๆ เฮาก็มักเป็นครีเอเตอร์แล้วค่ะ ยายขันทองขอเป็นกำลังใจทุกคนทุกท่านเด้อค่ะ สู้ๆ ค่ะ คลิปนี้ยายขันทองออกมาเว้า มาเป็นกำลังใจให้พี่น้องเรื่องการทำคลิปเนาะ ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น สู้ไปนำกันค่ะ ยายขันทองก็ขอขอบบุญขอบคุณหลายเด้อ ทุกท่านทุกคนที่รับชมเป็นกำลังใจให้ยายขันทองเนาะ กำลังใจให้ยายขันทองดีที่สุดค่ะ คลิปนี้ฝากไว้ส่ำนี้เด้อค่ะ บายค่ะ บายค่ะ บายค่ะ